నిమ్మకాయలతో జోక్ కాదు, ఒక జోక్ గుర్తొచ్చింది. ఏంటంటే ఏం చేతబడికి కాదులే, 2 ఉంటే 2 తీసుకొచ్చాను. ఒక ఫారిన్ నుంచి ఒక అతను వస్తాడనమాట. ఒక చైన్కి వెళ్ళింటే అతన్ని అడుగుతాడనమాట. ఇంగ్లీష్ పర్సన్ కాబట్టి, ఇంగ్లీష్ వచ్చిన పర్సన్, ఫారిన్ పర్సన్ కదా, అందుకోసం అని ఏమని అడుగుతాడంటే తెలుగులో అడుగుతాడు, మీ తోడలో ఆమె పండుతాయ్ అని అడుగుతాడు. అప్పుడు ఆ రైతు వినింటాడు కదా, ఇతనికి ఇంగ్లీష్ మాత్రమే వచ్చు, తెలుగు రాదు కదా అని ఏమంటాడంటే, మా తోడలో నీ అమ్మకాయలు దానిమ్మకాయలు వండుతాయని అంటాడు. నాకు దానిమ్మకాయలు లేవు కాబట్టి ఇంట్లో నా దగ్గర ఉత్త నిమ్మకాయలు చూపిస్తున్నా. కొంచెం సబ్స్క్రైబ్ చేసుకొని, లైక్ కొట్టి, షేర్ చేసి, థ్యాంక్స్ ఫర్ వాచింగ్.